내 무릎 좀 고쳐다오. 심, 승, 혁. 나의 어린 시절을 업었던 무릎이 휘었다. 숨의 무거움 따위 아무렇지도 않았기에 사는 것을 향해 부지런히 꿇었을 그 이마의 주름이 물결 무늬로 흘러내려도 하얀 웃음으로 속여왔던 그 무릎이 휘었다. 가슴에 묻고 지낸 시간을 더 이상은 이겨낼 수 없는 그 한마디가 겨우 무릎뿐일까 싶은 말이 뒤뚱댄다. 낮은 울음에 흙이진 눈물 한 방울 오열의 열꽃으로 팽팽히 그 무릎새 피어낸다면 훌쩍 커지는 당신을 볼 수 있을지도 모를 말이 뛴다. 70이라는 무게에 눌려 색바랜 머리를 이고 하얀 침대 위에 얌전히 다리를 모으고 앉아 무엇이 그리도 미안한지 대체 뭐가 그리 죄라고 작고 동그란 눈물이 범람해 나를 무너뜨린 그 말 내 무릎 좀 고쳐다 죽을 돈 김령 죽을 돈을 헐었다 매달 10만원씩 꼬박꼬박 붙던 적금 닭의 종아리처럼 가파르고 앙상한 다리 종종 걸음으로 늘 허공에 떠있던 발 뒤꿈치 겨우내 엄마의 잠 대신 늘어가던 숫자 김공장은 그만 다니세요 무릎 아픈데 취나물은 그만하세요 만류해도 통장의 개수 줄지 않았다 달아지는 무릎뼈만큼 늘어나는 제목의 돈 가끔씩 집으로 가는 길을 헤맨다 순식간에 수십 년 길 잘라내기도 한다 길을 헤매는 동안에도 죽을 돈 해야 한다고 곤드레를 심는다 갈 때 자식들한테 짐은 안 돼야지 날 보러 오는 사람들 밥 한 그릇은 내 손으로 대접해야지 하던 어머니의 통장 큰아들 장가 미천으로 흘렸다 아 이제 괜찮을 것이다 앞으로 10년은 죽을 돈이 없어서 어머니 괜찮을 것이다 참 예쁜 말 고두현 왜 그리 똑같노? 하모 날마다 소리 많이 듣지? 바깥 추운데 옛날 생각나나? 여적 새각시 같네 그랴 기억 왔다 갔다 할 때마다 아들, 오빠, 아저씨 되어 말벗 해드리다가 콧등 뜨거워지는 오후 링거줄로 뜨개질을 하겠다고 떼쓰던 어머니 누우신 뒤 처음으로 편안히 주무시는 정신 맑던 시절 한 번도 제대로 뻗어보지 못한 두 다리 가지런하게 펴고 무슨 꿈 꾸시는지 담요 위에 얌전하게 놓인 두 발 옛집 마당 풍꽃보다 더 희고 곱네 병실이 환해지는
어머니가 있는 저녁 이원숙. 부뚜막은 자궁 속 같은 아궁이를 가지고 있었다. 태초부터 불씨를 품고 있던 곳, 어머니의 시간이 말라가고 나의 내일이 만들어지던 곳. 몸을 맡기면 얽혀있던 생각들이 태동을 시작하고 느슨해진 이야기가 젖은 감정을 말렸다. 소뚜껑 위 하얀 양말, 나른한 운동화가 발을 뻗고 시래기 산나물, 북어, 호박꼬지가 모빌처럼 빙빙 돌아갔다. 열무김치, 나박김치, 총각무 걸터앉아 익어가던 부뚜막. 어머니의 생도 신내가 나도록 발효되어 갔다. 부뚜막으로 내려온 저녁노을이 알맞게 구워지는 사이 끼니 때마다 시름들을 밑반찬으로 달달 볶아내셨다. 하루에도 몇 번씩 마음을 뒤집어 놓는 일상을 우려내어 인생의 참맛을 즐기는 레시피를 개발하셨다. 부뚜막은 하루도 빠짐없이 어머니를 들려주었다. 탯줄로 이어진 배꼽시계가 돌아가는 부뚜막, 허기진 마음을 두드리는 문이 되었다. 사람이 사람에게, 방이 방에게, 저녁이 아침에게 말을 걸어주는 지친 어둠을 한짐 지고 돌아오는 돌목길. 가난한 담벼락에 기대앉은 가로등 그림자가 흔들리고 허기진 저녁이 몰려왔다. 저녁에 감정을 요리하고 있는 어머니, 어머니는 무엇으로 허기를 채우셨을까? 어머니의 부뚜막에 들어서면 짊어졌던 칠흑 같은 저녁이 다시 환해졌다. 북새 이기영. 노을이 아프게 울면 북새가 된다. 딸만 다섯 낳은 여자가 서럽게 울기 좋은 순간이 오고 여자의 딸이 또 딸을 낳아 붉게 사라지기 좋은 변명이 되었다. 생솔 가지를 꺾어 모깃불을 놓던 이웃집 여자들은 내 이마를 쓰다듬으며 한마디씩 했다. 징흙에 가물랑 갔다. 올해 농사도 틀려버렸네. 서쪽에서 봄 핏빛이 엉키고 엉켜 불안한 슬픔이 내 안에서 쑥 빠져나가는 날에는 어김없이 북새가 울었다. 전 생애로 아프게 지는 능소와 꽃물이 내 목덜미 타고 찾아오는 마른 눈물. 북새가 아프게 울면 노을은 사라지고 캄캄한 이야기만 자꾸 밀려 왔다.